नमस्ते वेलकम टू कैरियर टाइम्स सिविल सर्विसेज एग्जाम्स लो एन्नो रैंकुलु साधिंची एंतो मंदिनी आईएएस आईपीएस आईआरएस लुगा तैयार चेसिन संस्थ सरश्चंद्र आईएएस अकाडमी आईएएस कावाली अनुकुने वाळ्ळु ग्रैजुएशन्स कन्ना मुंदु नुंची ई परीक्षकी प्रिपेर अय्ये विधंगा आईएएस फाउंडेशन कोर्स नी विजयवंतंगा निर्वहिस्तुन्न संस्थ सरश्चंद्र आईएएस अकाडमी इंटर्मीडियट चदुवुकुने पिल्ललु केवलं नीट की लेदा एमसेट की लेदा आईआईटी लकु मात्रमे परिमितवक्कर्लेदु सरश्चंद्र आईएएस अकाडमी इंटरमीडिएट विद्यार्थुलकु क्लैट परीक्ष रासी नल्सार लांटि अत्युत्तम लॉ कॉलेजेस की हेचएसईई परीक्ष रासी आईआईटी लो आर्ट्स कोर्सुलकु आईपी मैट परीक्ष रासी आईआईएम लोकि विद्यार्थुलनु पंपिंचारु सरश्चंद्र आईएएस अकाडमी मैनेजिंग डायरेक्टर सरश्चंद्र गारु मनतो पाटु उन्नारु ई रोजु सो आयन आईआईटी मद्रास लो बीटेक चेसारु पब्लिक अडमिनिस्ट्रेशन लो मास्टर चेसारु एन्नो कॉम्पिटिटिव एग्जाम्स नी क्लियर चेसारु आईएएस इंटरव्यू लो कूडा 195 మార్క్స్ సాధించారు ఐఏఎస్ ఇంటర్వ్యూలో కూడా 195 మార్క్స్ సాధించి ఐఏఎస్ ఫ్యాకల్టీగా చాలా మంది ర్యాంకర్స్ కి గైడెన్స్ ఇచ్చారైనా సో ఈ రోజు మనకు ఇంటర్మీడియట్ తర్వాత కెరీర్ ఆపర్చునిటీస్ గురించి వివరించడానికి మనతో పాటు స్టూడియోలో ఉన్నారు వారిని అడిగి మరిన్ని వివరాలు తెలుసుకుందాం అలాగే మీ సందేహాలను స్క్రీన్ పై స్క్రోల్ అవుతున్న నంబర్స్ కి కాల్ చేసి మీరు డైరెక్ట్ గా మాట్లాడొచ్చు నమస్తే శరత్చంద్ర గారు నమస్తే మేడం సో బేసిక్ గా ఈ రోజులో ఇంటర్మీడియట్ అయిపోయిన తర్వాత అందరికీ ఉండే డౌట్ ఏంటండి ఏం చేయాలి నెక్స్ట్ ఏంటి प्रोग्राम कंडक्ट इंटरमीडिएट स्टूडेंट्स एग्जाम्स इंका 1 मंथ उबी इंटरमीडिएट स्टूडेंट्स की आपर्चुनिटी विधा दी कंडक्ट वेरी थैंकफुल टू यू सेकंड प्रोग्राम मन ओनली आईएएस कोचिंग इंटरमीडिएट तरवा अदर आपर्चुनिटी अंत इंटर तो आईएएस डिग्री आईएएस वेरियस ऑप्शन ये उ अने दानेंटी अच्छे मुझे इप्डी अड़न दाखी मेन राष्ट्रा एपी तेलंगा मंदिर टेन्त तरह अच्छे मैथमेटिक्स एमपीसी लेते बयोलजी बयोपीसी नीट एमसेट रास्तूटर को मीसकोनी चार्ट अकाउंटेंसी सीए वेप ट्रई जूटर अच्छे इवका रिमेनिंग ऑप्शन एक्सप्लोर चयने मध्यकाल मैं चूड़े बट नॉर्थ इंडिया यानी तमिलनाडु केरला चूस्ते अदर ऑप्शन्स वाले एक्सप्लोर चेस्तारु अंदुलो क्लैट कॉमन लॉ एडमिशन टेस्ट क्लैट अलागे आईलेट इटुवंटि एग्जाम्स की इंटरमीडिएट नुंचि प्रिपेर अय्यि इंटर सेकेंडरी अवगाने एग्जाम्स क्रैक चेस्ते वाळ्ळु इंडिया लो टॉप नेशनल लॉ यूनिवर्सिटीज अंटे हैदराबाद लो नल्सार अवच्चु बेंगळूरु लो एनएसए अवच्चु इला 20 कन्ना एक्कुव 20 पैगबड़िन कॉलेजेस चाला वरकु सीट कोट्टोच्चु इटुवंटि एनएलयूस लो गानि सीट कोडते अदोक 5 इयर्स इंटिग्रेटेड कोर्स दाने नुंचि पास अवुट बयटिकि वच्चिन तर्वात गवर्नमेंट जॉब्स अने काकुंडा कॉर्पोरेट लो कूडा राणिंचोच्चु आल्मोस्ट प्रति कंपनी की एमएनसीस अवच्चु नार्मल कंपनीस प्रति दानिकी लीगल डिपार्टमेंट अनेदि उंटुंदि लीगल अडवैजर्स अने वाळ्ळु चाला अवसरं सो हई पैकेज लो वील प्लेस अवुतू उंटारु इंकोकटि आईएएट एचएससी एग्जाम अलागे आईपी मैट द्वारा वाळ्ळु डैरेक्ट गा आईएएम्स लोकि एंटर अवच्चु नार्मल गा मनकि एक्कुवगा तेलिसिनदि एंटंटे ग्रैजुएशन तर्वात कैट एग्जाम रासी आईएएम लोकि वेल्तू उंटारु बट इक इंटरमीडियट अवगाने आईपीमैट एग्जाम रासी 5 इयर्स इंटीग्रेटेड कोर्स बीबीए प्लस एमबीए अने कोर्स लो वाळ्ळु जॉइन अवच्चु अलागे दिल्ली यूनिवर्सिटी वाळ्ळु लास्ट इयर दाका कूडा इंटरमीडियट मार्क्स मीद बेस अय्ये सीट्स आफर चेसेवाळ्ळु बट नेक्स्ट इयर नुंचि वाळ्ळु कूडा एंट्रेंस एग्जामिनेशन पेडतामनि चेप्पारु अलागे हेचसीयू गानी इला मल्टिपल टॉप कॉलेजेस की वील इंटरमीडियट तर्वात एंट्रेंस एग्जाम रासी क्लियर चेसि वेळ्ळोच्चु सो इटुवंटि ऑप्शन्स मीदे शरत्चंद्र आईएएस अकाडमी लो इंटर प्लस आईएएस फाउंडेशन कोर्स अंटे अंदुलो क्लैट की हेचएससी की आईपी मैट की डीयू एंट्रेंस की वीटन्निटिकी कूडा ट्रैनिंग इव्वडं जरुगुतुंदि सो बेसिकली शरत् गारु इप्पुडु तेलुगु राष्ट्रालु अंटे इप्पुडु मन तेलुगु स्टेट्स लो चूसुकुंटे एक्कुव मंदि इंटर अयिपोयिन वेंटनी एं कोर्स तीसुकुंटारु नीट एमसेट जेईई मेन्स वीटि मीद एक्कुव फोकस चूपिस्तू उंटारु बट शरत्चंद्र अकाडमी लो इन्नि कोर्सेस उन्नायि अवेलबल उन्नायि अंटे मी अकाडमी इन्नि कोर्सेस अवेलबल उन्नायि अंदुबाटुलो उन्नायि चेयोच्चु अनेदि अंटे वाळ्ळकि ओक ऐडिया लेदु नेचुरल वाली टेन्त क्लास मैथमेटिक्स स्ट्रांग इंजीनियरिंग इंट्रेस्ट उफरेंट एमसेट आईआईटी इज़ द बेस्ट ऑप्शन अलागे वाली साइंसेस इंट्रेस्ट उ मेडिसिन चाहिए साइंस कोर्स चाहिए बीपीएससी इज़ वेरी गुड का वाली वेरे इकोनॉमिक्स इंट्रेस्ट कॉमर्स इंट्रेस्ट लेते लॉ मीद इंट्रेस्ट एमबीए मीद इंट्रेस्ट अंदर एंटर आवाल ऑप्शन वाला बीपीएससी एमबीएस जॉइन अयिते इट इज़ ए वेरी बिग ब्लंडर ఎందుకంటే వాళ్ళ ఇంట్రెస్ట్ ని పర్సూ చేస్తేనే వాళ్ళ కోర్స్ ఎంజాయ్ చేయగలుగుతారు వాళ్ళ కావాల్సిన ఫీల్ ఎంటర్ అవగలుగుతారు
ఐఏఎస్ అనేది ఇట్స్ వెరీ డిఫికల్ట్ టు హ్యాండిల్ ఆ వాళ్ళని చదివి అంటే కోర్స్ ఇవ్వడమే అది చాలా డిఫికల్ట్ ఎందుకంటే వాళ్ళని తీర్చిదిద్దాలి వాళ్ళకి క్లాసెస్ చెప్పాలి అది ఏ విధంగా ఉంటుంది ఏ విధంగా కోర్సెస్ ఇస్తూ ఉంటారు మీరు ఎంత ఏ పీరియడ్ ఆఫ్ టైం లో ఇస్తారు ఎలా ఉంటుంది ఓకే దీనికి సంబంధించండి గ్రాడ్యుయేషన్ అయిపోయిన తర్వాత సివిల్స్ కోచింగ్ తీసుకొని ర్యాంక్ కొట్టిన వాళ్ళు చాలా మంది ఉన్నారు వాళ్ళు ఎటువంటి గ్రాడ్యుయేషన్ చేసినప్పటికీ కూడా ఒక 1 ఇయర్ 2 3 ఇయర్స్ ప్రిపేర్ ర్యాంక్ కొట్టిన ఉన్నారు ఫస్ట్ టైం మిస్ అయినా సెకండ్ టైం థర్డ్ టైం ర్యాంక్ కొట్టిన ఉన్నా మనం చూస్తూ ఉంటాం బట్ ఇంటర్మీడియట్ తర్వాత కొంతమంది డిగ్రీలో జాయిన్ అప్పటి నుంచే ఈ సివిల్స్ కి ప్రిపేర్ అవుతూ ఉంటారు అడ్వాంటేజ్ ఏంటి దాని వల్ల ఒక 3 ఇయర్స్ 4 ఇయర్స్ వాళ్ళు సివిల్స్ ప్రిపరేషన్ చేస్తూ ఉంటారు కాబట్టి నార్మల్ గా డిగ్రీలో మనం ఎంత కష్టపడి చదివినా కూడా మనకి ఎనఫ్ టైం మిగులుతూ ఉంటుంది ఈ మిగిలిన టైం లో సివిల్స్ ప్రిపేర్ అవడం వల్ల ఈ గ్రాడ్యుయేషన్ నుంచి బయటికి రాగానే వాళ్ళు సివిల్స్ ఎగ్జామ్ క్రాక్ చేయగలుగుతారు అంటే 21 ఇయర్స్ కల్లా సివిల్స్ క్రాక్ చేయగలుగుతారు సో వాళ్ళకి ఈ బ్యూరోక్రసీలో అంటే నెంబర్ ఆఫ్ ఇయర్స్ ఎక్కువ 40 ఇయర్స్ సర్వీసెస్ అవకాశం దొరుకుతుంది దానివల్ల సెంట్రల్ గవర్నమెంట్ లో టాప్ లెవెల్ కి వెళ్ళే అవకాశం ఉంటుంది సో శరత్చంద్ర ఐఎస్ అకాడమీలో కూడా డిగ్రీతో పాటు ఐఏఎస్ అనే కోర్స్ ని మేము ఇంట్రొడ్యూస్ చేసిన కారణం ఏంటంటే ఈ ఐఏఎస్ సిలబస్ మొత్తాన్ని 1 ఇయర్ లో ఫాస్ట్ గా ఫినిష్ చేయడం అనేది వేరు గ్రాడ్యుయేషన్ అయిపోయిన వాళ్ళకి అలా కాకుండా 3 ఇయర్స్ దాన్ని గ్రాడ్యువల్ గా సిలబస్ ని కంప్లీట్ చేస్తూ దానితో పాటు సివిల్స్ ఎగ్జామ్ క్రాక్ చేయడానికి కొన్ని స్కిల్స్ కావాలి ఫర్ ఎగ్జాంపుల్ ప్రిలిమ్స్ ఎగ్జామ్ ని మనం క్రాక్ చేయాలంటే ఆ ఆబ్జెక్టివ్ క్వశ్చన్స్ కరెక్ట్ గా ఆన్సర్ తెలియపోయినా కూడా ఇచ్చిన 4 ఆప్షన్స్ లో రాంగ్ వాటిని ఎలిమినేట్ చేస్తూ ఆన్సర్ చేయొచ్చు అలాగే యూపీఎస్సి అంటే సివిల్స్ ఎగ్జామినేషన్ మెయిన్స్ తీసుకుంటే అందులో ఆన్సర్ రైటింగ్ స్కిల్స్ చాలా ఇంపార్టెంట్ మనం ఈ మధ్య చూస్తున్నాం స్టూడెంట్స్ కి సబ్జెక్ట్ మీద నాలెడ్జ్ ఎనఫ్ నాలెడ్జ్ ఉంటుంది కానీ మంచి ఆన్సర్స్ వాళ్ళు రాయలేకపోవచ్చు సో ఆన్సర్ రైటింగ్ స్కిల్ అనేది కొంతమందికి వాళ్ళ స్కూలింగ్ నుంచి అవ్వచ్చు వాళ్ళ పేరెంటల్ అప్బ్రింగింగ్ వల్ల డెవలప్ అవుతుంది బట్ రిమైనింగ్ స్టూడెంట్స్ మాత్రం దాన్ని డెవలప్ చేసుకోవాల్సిన అవసరం ఉంది సో ఈ 3 ఇయర్స్ పాటు కూడా ఏ టాపిక్ మేము చెప్పినా దాని మీద ఇంట్రెస్టింగ్ క్వశ్చన్స్ ఇచ్చి వాళ్ళతో ఓన్ గా ఆన్సర్స్ రాయించి ఫీడ్బ్యాక్ ఇచ్చి వాళ్ళు ఆ స్కిల్ ఇంప్రూవ్ చేస్తాం పర్టికులర్ గా ఏ క్వశ్చన్ కైనా కూడా స్పెసిఫిక్ గా ఇదే ఆన్సర్ అంటూ ఉండదు ఎందుకంటే హ్యుమానిటీస్ కాబట్టి సోషల్ కాబట్టి ఆ క్వశ్చన్ ఏదైనా దానికి వాళ్ళు డిఫరెంట్ సబ్జెక్ట్స్ నుంచి ఆన్సర్స్ రాయొచ్చు అగ్రికల్చర్ మీద క్వశ్చన్ ఇచ్చినప్పుడు జాగ్రఫీ నుంచి రెయిన్ఫాల్ ప్యాటర్న్ అని సాయిల్స్ అని అలాగే ఎకానమీ నుంచి ఎంఎస్పి మీద అని ఎక్స్పోర్ట్ ఫెసిలిటీస్ గురించి హిస్టరీ నుంచి గ్రీన్ రెవల్యూషన్ అవ్వచ్చు లేదా టాక్సేషన్ బ్రిటిష్ అవ్వచ్చు ఇలా మల్టిపుల్ సబ్జెక్ట్స్ నుంచి ఆన్సర్ రాయొచ్చు అలాగే ఇంటర్వ్యూ ఐఏఎస్ లో ప్రిలిమ్స్ మెయిన్స్ క్వాలిఫై అయిన తర్వాత ఇంటర్వ్యూ అంటే పర్సనాలిటీ టెస్ట్ అనేది కీ రోల్ ప్లే చేస్తుంది అందులో మంచి కమ్యూనికేషన్ ప్రజెంటేషన్ స్కిల్స్ అనేవి చాలా అవసరం సో ఈ రకంగా ప్రిలిమ్స్ మెయిన్స్ ఇంటర్వ్యూ క్లియర్ చేయడానికి ఏ స్కిల్స్ అయితే కావాలో ఆ స్కిల్స్ ని డెవలప్ చేయడానికి కనీసం ఒక 2 to 3 ఇయర్స్ టైం పడుతుంది సో ఈ ఉద్దేశంతో ఈ డిగ్రీ ప్లస్ ఐఏఎస్ అనే కోర్సులో మనం సివిల్స్ అనేది గ్రాడ్యువల్ గా చెప్పడం జరుగుతుంది అయితే శరత్ గారు మీరన్నదే చూస్తే గనుక ఇప్పుడు ఐఏఎస్ కి ప్రిపేర్ అవుతూ ఉంటారు డిగ్రీ చదువుతూ ఉంటారు లేకపోతే ఇంకా డిగ్రీతో పాటు ఇంకా మిగతా కాంపిటేటివ్ ఎగ్జామ్స్ కూడా ప్రిపేర్ అవుతూ ఉంటారు అంటే ఎలా హ్యాండిల్ చేయడం అవుతుందా అసలు ఎలా చేస్తారు మీరు అంటే ఒకటండి ఇప్పుడు ఇంటర్మీడియట్ లో అయినా కూడా డిగ్రీ అయినా కూడా మనం ఎక్కువ ఫోకస్ చేయాల్సిన అకాడమిక్స్ మీదే ఫర్ ఎగ్జాంపుల్ ఒక ఇంటర్మీడియట్ స్టూడెంట్ అతని ఇంటర్మీడియట్ సిలబస్ మీద ఎక్కువ ఫోకస్ చేయాలి బట్ ఒక 2 to 3 అవర్స్ పాటు సమ్ కాంపిటేటివ్ ఎగ్జామినేషన్ ఏదైతే అతను చూస్ చేసుకున్నాడో దాన్ని వర్క్ చేయాల్సిన అవసరం ఉంటుంది అలాగని వర్క్ చేయకపోతే ఇంటర్ సెకండరీ అవగానే ఆ కాంపిటేటివ్ ఎగ్జామ్స్ రాసి క్రాక్ చేయడం అనేది కష్టం మా దగ్గర ఇంటర్మీడియట్ చదివిన స్టూడెంట్స్ లో ఫస్ట్ 1.5 ఇయర్ కూడా ఈ కామన్ గా నేను చెప్పిన కరెంట్ అఫైర్స్ సోషల్ స్టడీస్ అరిథమెటిక్ వీటిని ఫోకస్ చేస్తూ ఇంగ్లీష్ మీద కూడా బాగా ఫోకస్ చేస్తూ లాస్ట్ 5 to 6 మంత్స్ మాత్రం స్పెసిఫిక్ గా ఏ ఎగ్జామ్కి వెళ్దాం అనుకుంటారో ఆ ఎగ్జామ్ లో స్పెషల్ గా ఎక్స్ట్రా టాపిక్స్ ఏముంటాయో వాటి మీద ఫోకస్ చేయడం జరుగుతుంది సో ఎలాగో వాళ్ళ కరికులంలో కూడా ఇంటర్మీడియట్ లో వాళ్ళు హెచ్ఈసి సిఈసి లాంటివి తీసుకున్నారు కాబట్టి ఇంటర్మీడియట్ లో ఉన్న సిలబస్ చాలా వరకు ఈ ఎగ్జామ్ హెల్ప్ అవుతుంది ఎలాగైతే మీరు ఐఐటి రాద్దాం అనుకు ఐఐటి జేఈ రాద్దాం అనుకున్నప్పుడు ఇంటర్మీడియట్ లో ఉన్న మ్యాథ్స్ ఫిజిక్స్ కెమిస్ట్రీ ఎలా హెల్ప్ అవుతాయో మీరు ఈ హెచ్ఎస్సి ఎగ్జామ్ క్లాట్ రాద్దాం అనుకున్నప్పుడు ఇంటర్మీడియట్ లో చదివిన హిస్టరీ ఎకనామిక్స్ సివిక్స్ ఇంగ్లీష్ బాగా హెల్ప్ అవుతాయి సో ఇంటర్మీడియట్ నెగ్లెక్ట్ చేయకుండా దాని మీద ఫోకస్ చేస్తూ ప్యారల్ గా వీటిని మేము బ్యాలెన్స్ చేయడం ట్రై చేస్తూ ఉంటాం అయితే ఇప్పుడు ఈ కాంపిటేటివ్ ఎగ్జామ్స్ ఏవైతే జరుగుతాయి వీటి వల్ల చాలా స్ట్రెస్ అనేది కూడా ఎక్కువ అవుతూ ఉంటుంది పిల్లలు సో దానికి సంబంధించి మీరు ఎలాంటి జాగ్రత్తలు తీసుకుంటారు ఎందుకంటే కంటిన్యూగా చదువుతూనే ఉన్నా కూడా వాళ్ళకి ఒక్కొక్కసారి బుర్రకి ఎక్కదు అర్థం కాదు ఒక స్ట్రెస్ లోకి వెళ్ళిపోతారు వాళ్ళు సో దానికోసం మీరు ఏం చేస్తూ ఉంటారు ఇందులో అండి నేను బీటెక్ చేసింది ఐఐటి మెడ్రాస్ లో నేను ఐఐటి మెడ్రాస్ లో ఉన్నప్పుడు బీటెక్ స్టూడెంట్స్ నే కాకుండా ఈ డెవలప్మెంట్ స్టడీస్ స్టూడెంట్స్ ని ఇంగ్లీష్ చూశాను సో పర్టికులర్ గా తెలుగు రాష్ట్రానికి వచ్చే స్టూడెంట్స్ వాళ్ళ ఇంటర్మీడియట్ లో ఈ ఐఐటి జేఈ కానీ లేకపోతే నీట్ కానీ ప్రిపరేషన్ పద్ధతి బాగా స్ట్రెస్ఫుల్ గా ఉంటుంది
అంటే మార్నింగ్ 6 నుంచి నైట్ 11 దాకా చదువుతూనే ఉంటారు బట్ నేను అబ్జర్వ్ చేసింది ఏంటంటే అదర్ స్టేట్స్ నుంచి స్టూడెంట్స్ చాలా మంది హార్డ్ వర్క్ చేస్తారు అలా అంటే పర్సనల్ లైఫ్ ని పక్కన పెట్టి డే అంత చదువుతూ ఉండరు ఇన్ ఫ్యాక్ట్ మనం ఒక డే లో ఒక 1 టు 2 అవర్స్ ఫిజికల్ యాక్టివిటీస్ స్పెండ్ చేయడం గాని లేదా డిబేట్స్ గాని ఎలక్యూషన్స్ గాని ఇలా చేస్తూ ఉండడం వల్న మనం ఇంకా కొంచెం స్మార్ట్ గా షార్ప్ గా తయారయ్యి ఎగ్జామ్ డిమాండ్ ని బెటర్ గా అర్థం చేసుకోగలుగుతాం ఎంతమంది తీసుకుంటారండి ఐఏఎస్ అంటే చాలా మంది వస్తూ ఉంటారు జాయిన్ అవడానికి ఇన్ని బ్యాచ్లర్ ఉంటాయా లేకపోతే ఎంత మందికి ఇస్తారు మీరు ఓకే అంటే శరచంద్ర ఐఏఎస్ అకాడమీ విజయవాడలో బ్రాంచ్ ఉందండి హైదరాబాద్ లో కూడా ఉంది సో ఇందులో గ్రాడ్యుయేషన్ అయిపోయిన వాళ్ళు కొంతమంది మార్నింగ్స్ ఆఫ్టర్నూన్స్ ఈవినింగ్స్ అలా బ్యాచెస్ జాయిన్ అవుతూ ఉంటారు బ్యాచెస్ వైస్ గా డిగ్రీ తో పాటు జాయిన్ వాళ్ళు కొన్ని బ్యాచెస్ ఉంటారు ఇంటర్ వాళ్ళు కొన్ని బ్యాచెస్ ఉంటారు అయితే ఈ గ్రాడ్యుయేషన్ తర్వాత వాళ్ళకి మేము ఏంటంటే 1 ఇయర్ లో సిలబస్ ఫినిష్ చేయాలి కాబట్టి పేస్ ఒకలా ఉంటుంది డిగ్రీ జాయిన్ వాళ్ళకి స్పీడ్ కొంచెం తక్కువగా రీజనబుల్ గా ఉంటుంది ఇంటర్మీడియట్ వాళ్ళకి కొంచెం వాళ్ళ ఏజ్ ప్రకారంగా వాళ్ళ మెచ్యూరిటీ ప్రకారంగా ఆ సిలబస్ ప్రకారంగా వేరే పేస్ చెప్తూ ఉంటాం సో ఈ స్టూడెంట్స్ లో మనం ఎంత బాగా ప్రిపేర్ చేయించినా వాళ్ళు ఎంత కష్టపడినా కూడా అట్ ది ఎండ్ ఆఫ్ ది డే సివిల్ సర్వీస్ ఎగ్జామ్ లో సీట్స్ లిమిటెడ్ గా ఉంటాయి ఒక 600 సీట్స్ ఉంటాయి సో కొంతమందికి మాత్రమే ర్యాంక్ వచ్చే అవకాశం ఉంటుంది బట్ రిమైనింగ్ స్టూడెంట్స్ ఎవరైతే ఇంకా గవర్నమెంట్ సర్వీస్ లో వెళ్ళాలనుకుంటారో అటువంటి వాళ్ళకి ప్లెథోర్ ఆఫ్ ఆప్షన్స్ ఉన్నాయి అంటే ఫర్ ఎగ్జాంపుల్ రీసెంట్ గా తెలంగాణ స్టేట్ పబ్లిక్ సర్వీస్ కమిషన్ గ్రూప్ 1 పడింది అలాగే ఆంధ్రప్రదేశ్ కూడా నెక్స్ట్ మంత్ లో గ్రూప్ 1 నోటిఫికేషన్ ఇవ్వబోతుంది ఇటువంటి ఎగ్జామ్స్ ని ఈజీగా రాయగలుగుతారు ఎందుకంటే ఈ గ్రూప్ 1 ఎగ్జామ్స్ లో 80% సిలబస్ సివిల్స్ లాగే ఉంటుంది ఇన్ఫాక్ట్ ఇవే కాకుండా సెంట్రల్ గవర్నమెంట్ ఎగ్జామ్స్ అంటే ఐఆర్డీఏ ఎగ్జామ్ ఉంది ఇన్సూరెన్స్ రెగ్యులేటరీ డెవలప్మెంట్ అథారిటీ ఆఫ్ ఇండియా ఎగ్జామ్ గానీ లేదా ఈపీఎఫ్ఓ ఎగ్జామ్ ఎంప్లాయ్మెంట్ ప్రావిడెంట్ ఫర్ ఆర్గనైజేషన్ ఎగ్జామ్ గానీ లేదా సెబీ ఎగ్జామ్ గానీ రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా ఎగ్జామ్ గానీ ఫుడ్ కార్పొరేషన్ ఆఫ్ ఇండియా ఎగ్జామ్ గానీ నబార్డ్ గానీ ఇలా సెంట్రల్ గవర్నమెంట్ లో చాలా మంచి మంచి ఎగ్జామ్స్ హై ప్యాకేజ్ తో ఉన్నాయి సో సివిల్స్ మిస్ అయినప్పటికీ కూడా వీళ్ళు సివిల్ సర్వీస్ తో పాటు మేము వాళ్ళని అరిథమెటిక్ రీజనింగ్ ఇంగ్లీష్ లో ట్రైన్ చేస్తున్నాం కాబట్టి ఈ ఎగ్జామ్స్ కూడా క్రాక్ చేయగలుగుతారు ఫర్ ఎగ్జాంపుల్ మా స్టూడెంట్స్ ప్రిపేర్ అయిన వాళ్ళు లాస్ట్ 3 ఇయర్స్ లో సివిల్ సర్వీస్ ర్యాంక్స్ మాకు వచ్చినవి 12 ర్యాంక్స్ 12 ర్యాంక్స్ కానీ గ్రూప్ 1 లో కొన్ని ర్యాంక్స్ వచ్చాయి సిఏపిఎఫ్ లో కొన్ని ర్యాంక్స్ వచ్చాయి నబార్డ్ లో కొన్ని వచ్చాయి ఈపీఎఫ్ఓ లో వచ్చాయి సో ఇవన్నీ చూసుకుంటే లార్జ్ నెంబర్ ఆఫ్ స్టూడెంట్స్ క్వాలిఫై అయ్యారు ఇంకొకటి ఈ 12 స్టూడెంట్స్ ఎవరైతే లాస్ట్ 3 ఇయర్స్ లో మన అకాడమీ ర్యాంక్ సంపాదించారో వాళ్ళు అబ్జర్వ్ చేస్తే క్లోజ్ గా వాళ్ళు సిలబస్ అర్థం చేసుకొని స్మార్ట్ గా అంటే లైఫ్ లో ప్రిపరేషన్ ఎంజాయ్ చేస్తూ పర్సనల్ లైఫ్ టైం స్పెండ్ చేస్తూ ర్యాంక్ ఉంటారు కానీ అన్ని పక్కన పెట్టి ఫుల్ ఫ్లెడ్జ్డ్ గా చదివిన వాళ్ళు తక్కువ ఉంటారు సో ప్రిపరేషన్ లో మనకి ఏ రకంగా 1 ఇయర్ యూజ్ చేసుకోవాలి సిలబస్ లో దేని ఎక్కువ ఫోకస్ చేయాలి ఏ స్కిల్స్ ఇంప్రూవ్ చేసుకోవాలి అనేది తెలిస్తే లిమిటెడ్ సోర్సెస్ పెట్టుకొని ఎక్కువ రివైజ్ చేసి ఎగ్జామ్ ఖచ్చితంగా క్రాక్ చేయగలం దగ్గర నుంచి మనం ఐఏఎస్ గురించి మాట్లాడుతున్నాం కోచింగ్ గురించి ఐఏఎస్ ఫౌండేషన్ కోర్స్ అని అంటున్నారు ఏంటి అసలు అంటే ఒకటండి నేను ఇంటర్మీడియట్ ని డిగ్రీ ఐఏఎస్ ఫౌండేషన్ కోర్స్ ఎందుకు అంటున్నానంటే మన దగ్గర ఇంటర్మీడియట్ జాయిన్ అయిన స్టూడెంట్స్ ఐఏఎస్ ఎగ్జామ్ క్రాక్ చేయని ఉద్దేశంతోనే జాయిన్ అవ్వరు అంటే కొంతమంది అలా జాయిన్ అయ్యే అవకాశం ఉంది కానీ కొంతమంది క్లాట్ కోసం ఇంకొంతమంది హెచ్ఎస్సీ ఎగ్జామ్ కోసం ఐపీ మ్యాట్ కోసం జాయిన్ అవుతూ ఉంటారు బట్ ఈ ఎగ్జామ్స్ అన్నింటిలో సిలబస్ చూస్తే సివిల్ సర్వీసెస్ లో సిలబస్ కి బాగా సిమిలర్ గా ఉంటుంది అంటే న్యూస్ పేపర్ నుంచి వచ్చిన కరెంట్ అఫైర్స్ కానీ సోషల్ స్టడీస్ హిస్టరీ జియోగ్రఫీ ఎకానమీ పాలిటీ ఎన్వైరన్మెంట్ ఇటువంటి అంశాల మీద కానీ అలాగే అరిథమెటిక్ రీజనింగ్ వీటి మీదే ఉంటుంది కాబట్టి ఇండైరెక్ట్ గా సివిల్ సిలబస్ లో ఫండమెంటల్స్ ని మనం చదువుతున్నాం ఈ ప్రిపరేషన్ ద్వారా సో అందుకని నేను దీన్ని ఐఏఎస్ ఫౌండేషన్ కోర్స్ అని అంటున్నాను ఎందుకంటే ఐఏఎస్ ఎగ్జామ్ లో కూడా మ్యాథమెటిక్స్ సైన్సెస్ కన్నా కూడా హ్యుమానిటీస్ మీదే సిలబస్ ఎక్కువ ఉంటుంది కాబట్టి వీటిని ఐఏఎస్ ఫౌండేషన్ కోర్స్ అంటాం అయితే ఇంటర్మీడియట్ ఫినిష్ అయిన స్టూడెంట్స్ తో ఎగ్జామ్ రాయిస్తున్నాం కాబట్టి ఎగ్జామ్స్ అన్ని కూడా క్లాట్ అన్ని కూడా క్రాక్ చేసిన వాళ్ళు క్రాక్ చేసి ఆ కాలేజ్కి వెళ్తారు కొంతమంది డిగ్రీ కంటిన్యూ చేద్దాం అనుకుంటారు సో దట్ ఏమవుతుందంటే 5 ఇయర్స్ వాళ్ళు ఈ కాంపిటేటివ్ ఎగ్జామ్స్ కి ప్రిపేర్ అవుతూ ఉంటారు సో ఇవన్నీ కలిపి చెప్తున్నాం కాబట్టి ఐఏఎస్ ఫౌండేషన్ అని పేరు పెట్టడం జరిగింది సో ఐఏఎస్ కానివ్వండి లేకపోతే ప్రిపేర్ అయ్యే వాళ్ళకి కానివ్వండి సో ఫ్యాకల్టీ ఇస్ వెరీ ఇంపార్టెంట్ ఎందుకంటే వాళ్ళే అన్ని చెప్పాలి వాళ్ళ నుంచే నేర్చుకుంటారు కాబట్టి సో శరత్చంద్ర అకాడమీలో ఫ్యాకల్టీ ఏ విధంగా ఉంటుంది ఎంత సపోర్టివ్ గా ఉంటారు మేడం క్వశ్చన్ చాలా మంచి క్వశ్చన్ అండి ఎందుకంటే సివిల్ సర్వీస్ ఎగ్జామ్ కి ట్రైన్ చేసే ఫ్యాకల్టీకి సబ్జెక్ట్ మీద అవగాహనతో పాటు ఎగ్జామ్ డిమాండ్ బాగా తెలియాలి ఫర్ ఎగ్జాంపుల్ ఒక హిస్టరీ ప్రొఫెసర్ మనం తీసుకొచ్చామనుకోండి అతనికి యూపీఎస్సీ ఎగ్జామ్ ప్యాటర్న్ తెలియకపోతే హిస్టరీలో అతను ఆల్మోస్ట్ ప్రతి చెప్పుకుంటూ వెళ్తుంటారు బట్ ఎగ్జామ్కి అవన్నీ అవసరం ఉండదు సో ఎగ్జామ్ డిమాండ్ మారుతున్న ఎగ్జామ్ ప్యాటర్న్ తెలిసినప్పుడే వాళ్ళు తక్కువ టైంలో స్టూడెంట్స్తో సిలబస్ కంప్లీట్ చేయించగలుగుతాము అలాగే సివిల్స్ ఎగ్జామ్లో ఒక సబ్జెక్ట్ మీద ఆన్సర్ అనేది జరగదు ఇందాక చెప్పినట్టుగా
ఆ క్వశ్చన్ జియోగ్రఫీ క్వశ్చన్ అయినప్పటికీ కూడా ఎకనామిక్స్ కొన్ని పాయింట్స్ హిస్టరీ కొన్ని పాయింట్స్ యాడ్ చేయాల్సి ఉంటుంది. సో ఫ్యాకల్టీ కూడా అవగాహన అవసరం. నేను కూడా సివిల్ సర్వీస్ ఫ్యాకల్టీని, నేను ఎక్కువగా జియోగ్రఫీ టీచ్ చేస్తూ ఉంటాను, కరెంట్ అఫైర్స్ టీచ్ చేస్తూ ఉంటాను. నేను అంతకుముందు ఢిల్లీలో టీచ్ చేస్తున్న టైంలో నేను అబ్జర్వ్ చేసింది ఏంటంటే, ఎవరైతే స్టూడెంట్స్ అన్ని టాపిక్స్ని ఇంటిగ్రేట్ చేయగలిగి ఎక్కువ టైము ఆన్సర్ రైటింగ్ మీద రివిజన్ మీద ఫోకస్ చేస్తూ డైలీ న్యూస్ పేపర్స్ చదువుతూ ఉంటారో వాళ్ళు ర్యాంక్ ఉంటారు. కానీ ఎక్కువ పుస్తకాలు ముందేసుకొని వాడు చదువుతూ వెళ్లే వాళ్ళకి మోస్ట్లీ ర్యాంక్స్ రావట్లేదు. సో ఎప్పుడైతే విజయవాడ హైదరాబాద్లో మేము మన శరత్ చంద్ర ఐఏఎస్ ఎక్కడ ఎస్టాబ్లిష్ చేశామో అప్పుడు అకాడమీలో కోచింగ్లో కూడా మేము వీటిని ఇంగ్రేన్ చేసాం. జనరల్గా కోచింగ్ ఇన్స్టిట్యూట్స్లో కానీ కాలేజెస్ ఏం చేస్తారంటే సిలబస్ కంప్లీట్ చేస్తారు, రిమైనింగ్ స్టూడెంట్ బాధ్యత అన్నట్టుగా ఫీల్ అవుతారు. బట్ నా ఉద్దేశం అంటే సిలబస్ కంప్లీషన్ అనేది 50% మాత్రమే యూస్ఫుల్, రిమైనింగ్ ఏంటంటే స్కిల్స్ డెవలప్ చేయడం. అంటే స్టూడెంట్స్కి డైలీ పేపర్ ఎక్స్ప్లెయిన్ చేయడం కానీ, వాళ్ళ పేపర్లు చదివినప్పుడు అందులో పాయింట్స్ని ఎలా రాయాలో ఎక్స్ప్లెయిన్ చేయడం కానీ, ఎవ్రీ వీక్ వాళ్ళకి ఒక 2-3 ఎస్ఏ టాపిక్స్ ఇచ్చి రాయమని మనం దాన్ని ఇవాల్యుయేట్ చేసి ఫీడ్బ్యాక్ ఇవ్వడం కానీ, ఆన్సర్స్ ఇంప్రూవ్ చేసుకోవడానికి ఎక్కువ సపోర్ట్ ఇవ్వాలి. ఇంట్రొడక్షన్ ఎలా రాయాలి, కన్క్లూజన్ ఎలా బెటర్గా రాయాలి, కరెంట్ అఫైర్స్ ఎలా యాడ్ చేయాలి, డిఫరెంట్ సబ్జెక్ట్స్ ఎలా కలపాలి చెప్పడం కానీ, నెంబర్ ఆఫ్ ఎగ్జామ్స్ ప్రిలిమ్స్ మెయిన్స్ పెడుతూ ఉండడం కానీ, అలా కమ్యూనికేషన్స్కి ఇంప్రూవ్ చేయడం కోసం డిబేట్స్ కండక్ట్ చేయడం కానీ, ఇటువంటివన్నీ చేస్తేనే మనం ఓవరాల్గా వాళ్ళతో ర్యాంక్ కొట్టించగలుగుతాం. కానీ ఓన్లీ మంచి ఫ్యాకల్టీ వచ్చి క్లాస్లో నుంచొని ఫాస్ట్గా సిలబస్ చెప్పుకుంటూ వెళ్ళిపోయి సిలబస్ అయిపోయింది కాబట్టి కోచింగ్ అయిపోయింది అనడం నా ఉద్దేశంలో కరెక్ట్ కాదు. అందుకనే మన అకాడమీలో కూడా, బోత్ విజయవాడ హైదరాబాద్లో కూడా సిలబస్తో పాటు వీటి మీద మేము ఎక్స్ట్రా ఫోకస్ చేయడానికి దానికి అనుగుణంగా ఉన్న ఫ్యాకల్టీ, అంటే ఢిల్లీలో నేను టీచ్ చేస్తున్నప్పుడు నా కొలీగ్ ఫ్యాకల్టీ అవ్వచ్చు, లేకపోతే ఇక్కడ నేను టీచ్ చేస్తున్నప్పుడు నాకు తెలిసిన చెన్నై అవ్వచ్చు, విజయవాడ ఫ్యాకల్టీ అవ్వచ్చు, హైదరాబాద్, అంటే ఎవరి దగ్గర అయితే నేను ఈ ఎగ్జామ్ డిమాండ్ రిక్వైర్మెంట్ చూశానో, ఎగ్జామ్ డిమాండ్ అర్థం చేసుకున్నారని నాకు అర్థమైందో అటువంటి వాళ్ళందరినీ కూడా ఐఎమ్ ఆల్వేస్ పూలింగ్ అప్ ఇంటూర్ ఇన్స్టిట్యూషన్. సో వాళ్ళే మన స్టూడెంట్స్ గైడెన్స్ ఇస్తారు. ఇందులో కాంబినేషన్ ఆఫ్ సీనియర్ ఫ్యాకల్టీ అండ్ యంగ్ ఫ్యాకల్టీ, సీనియర్ ఫ్యాకల్టీ ఫర్ సబ్జెక్ట్ ఎక్స్పర్టైజ్, యంగ్ ఫ్యాకల్టీ టు టీచ్ కరెంట్ అఫైర్స్ అండ్ ప్రజెంట్ డైనమిక్ ఆఫ్ ద ఎగ్జామినేషన్. అలాగే ఇంకోటి ఈ ఎగ్జామ్లో మనకేంటంటే ఇంగ్లీష్, కొంతమంది తెలుగు మీడియం స్టూడెంట్స్ తెలుగు మీద ఎగ్జామ్ రాయొచ్చు, హిందీ మీద ఎగ్జామ్ రాయొచ్చు, కానీ ఇంగ్లీష్ మీద రాద్దాం అనుకున్నప్పుడు ఆ లాంగ్వేజ్ ఇంప్రూవ్మెంట్ అవసరం కాబట్టి దాన్ని కూడా స్పెషల్గా మంచి ఫ్యాకల్టీని పెట్టడం జరిగింది. ఐఏఎస్ కోచింగ్ వచ్చిన వాళ్ళ పర్ఫార్మెన్స్ ఏ విధంగా ఉంటుందంటారు? మీ దగ్గర చాలా మంది వస్తూ ఉంటారు, సో చాలా మంది చేశారు, ర్యాంక్స్ సాధించారు, వాళ్ళ పర్ఫార్మెన్స్ ఏ విధంగా ఉంటుంది? ఓకే, యాక్చువల్గా అండి ఐఏఎస్ ఎగ్జామ్కి కోచింగ్ వచ్చినప్పుడు కొంతమంది వాళ్ళ ప్రీసెట్ మైండ్, అంటే అంతకుముందు గ్రాడ్యుయేషన్లో కానీ ముందు ఎలా చదివేవాళ్ళు అదే ప్రిపరేషన్ కంటిన్యూ చేస్తూ ఉంటారు, అటువంటి వాళ్ళకి ర్యాంక్స్ రావడం కొంచెం కష్టం అవుతూ ఉంటుంది. బట్ ఎవరైతే ప్రిపరేషన్ వచ్చిన తర్వాత ఈ ప్యాటర్న్ అర్థం చేసుకొని ఫ్లెక్సిబుల్గా మౌల్డ్ అవుతూ ఉంటారు, అంటే ర్యాంకర్స్తో మాట్లాడినప్పుడు వాళ్ళు చెప్పిన పాయింట్స్ తీసుకొని, ఫ్యాకల్టీ చెప్పిన పాయింట్స్ తీసుకొని, ఎగ్జామ్ డిమాండ్ అర్థం చేసుకొని ఫ్లెక్సిబుల్గా మౌల్డ్ అవుతూ ప్రిపరేషన్ పద్ధతి మార్చుకుంటూ వెళ్తారో వాళ్ళు మాత్రం ఫస్ట్ టైం ర్యాంక్ కొడతారు. మిగిలిన వాళ్ళు ఫస్ట్ టైం మిస్ అయినప్పటికీ కూడా ఆ మిస్టేక్స్ నుంచి నేర్చుకొని మళ్ళీ సెకండ్ టైం, థర్డ్ టైం, ఈవెన్ ఫోర్త్ టైం ర్యాంక్ కొట్టడం కూడా మనం చూస్తూ ఉంటాము. సో మీరు అడిగినట్టుగా ఎలాగా పర్ఫామ్ చేస్తూ ఉంటారనే దానికి ఆన్సర్ ఏంటంటే, బాగా తెలివైన వాళ్ళు బాగా కష్టపడే వాళ్ళని కాకుండా ఎగ్జామ్ ప్రిపరేషన్కి మౌల్డ్ అయ్యేవాళ్ళు, డిసిప్లిన్గా కన్సిస్టెంట్గా ఫస్ట్ డే నుంచి అదే ప్యాటర్న్ చదివేవాళ్ళు వీళ్ళకి పర్ఫామ్ చేస్తూ ఉంటారు. బట్ సివిల్స్ మిస్ అయినంత మాత్రాన వాళ్ళు బాగా పర్ఫామ్ చేయని చెప్పలేము. కొన్నిసార్లు ఎంత బాగా కష్టపడినా కూడా మనకు కావాల్సిన అన్ని ఫ్యాక్టర్స్ కలిసి రాకపోవడం వల్ల కూడా సివిల్స్ ఎగ్జామ్ మిస్ అవ్వడం చూస్తూ ఉంటాం. అటువంటి వాళ్ళు డిసప్పాయింట్ అవ్వాల్సిన అవసరం లేదు, వాళ్ళకి అదే లెవెల్ ఆఫ్ ఎగ్జామ్, ఫర్ ఎగ్జాంపుల్ గ్రూప్ 1 ఎగ్జామ్ కూడా సిమిలర్లీ గుడ్ ఎగ్జామినేషన్. ఇందాక చెప్పినట్టుగా నేను సెబి, నబార్డ్, ఐఆర్డిఏ, రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా కూడా గుడ్ ఎగ్జామ్స్, వీటిలో వాళ్ళు బాగా రాణించగలుగుతారు. ఇన్ఫ్యాక్ట్ వాళ్ళు మాస్టర్స్ లేదా పిహెచ్డి కూడా తర్వాత చేసి మంచి యూనివర్సిటీస్కి ప్రొఫెసర్స్కి వెళ్ళగలుగుతారు కూడా. సో బేసిక్గా చూసుకుంటే ఈ ఐఏఎస్ ఎగ్జామ్ ఎవరైతే రాస్తారో వీళ్ళందరూ కూడా ఎంత స్ట్రెస్ ఫీల్ అయినా దానికి మీరు చెప్తూ ఉంటారు, లేకపోతే మీరు అన్నట్టే ఎక్స్ట్రా కరిక్యులర్ యాక్టివిటీస్ ఉంటాయి, బట్ మెంటలీ వాళ్ళు లో ఉంటే లైక్ చాలా బాగా చదివే వాళ్ళు చాలా మంది ఉంటారు బట్ కాన్ఫిడెన్స్ కోల్పోతారు అక్కడికి వచ్చినప్పటికి ఎగ్జామ్ రాసినప్పటికి. సో వాళ్ళకి ఏ విధంగా ఉంటుంది మీ దగ్గర చెప్తారా మీరు? యాక్చువల్గా మీరు చెప్పింది కరెక్ట్ అండి, ఎందుకంటే ఈ ఎగ్జామ్ ప్రిపరేషన్లో కొన్ని కొన్నిసార్లు డిమోటివేట్ అవుతూ ఉంటారు, డిమోటివేట్ ఈవెన్ ఫస్ట్ ర్యాంక్ వచ్చే స్టూడెంట్ కూడా ఇంటర్వ్యూ చేసి రిజల్ట్ వచ్చేంత వరకు కూడా ఎగ్జామ్ ర్యాంక్ వస్తుందని చెప్పలేము. ఎందుకంటే ఇది సైన్స్ ఎగ్జామ్ కాదు. సైన్స్లో ఏంటంటే మీరు మ్యాథ్స్లో కానీ సైన్స్లో కానీ మీకు ఆన్సర్ తెలుసు, ఎక్కువ ఆన్సర్ పెట్టే కొద్దీ నాకు మార్క్స్ బాగుస్తుందని తెలుస్తుంది. బట్ ఇక్కడ అలా కాదు, ఇంటర్వ్యూలో మీరు ఎలా చేశారో మీకు తెలియదు, మెయిన్స్లో ఎస్ఏ ఎలా రాశారు అనేది మీరు ఒకరు అనుకుంటారు, బట్ ఇవాల్యుయేటర్కి నచ్చకపోవచ్చు, లేకపోతే రిక్వైర్మెంట్ ఎగ్జామ్ ప్రకారం ఉండకపోవచ్చు.
సో డిమోటివేట్ అవ్వడం కానీ డిసప్పాయింట్ అవ్వడం కానీ పర్టికులర్ రిజల్ట్ వచ్చినప్పుడు లేకపోతే మనకి చదివిన గుర్తులేనప్పుడు రివైజ్ చేయలేనప్పుడు ఆన్సర్స్ బాగా రాయలేనప్పుడు కూడా మనం లోగా ఫీల్ అవుతూ ఉంటాం ఆ టైంలో మేము ఇంప్లిమెంట్ చేసే మెథడ్ ఏంటంటే ర్యాంక్ వచ్చిన వాళ్ళు ఎవరైతే ఫస్ట్ టైం కాకుండా సెకండ్ టైం థర్డ్ టైం ర్యాంక్ ఉన్న వాళ్ళు ఉంటారు వాళ్ళు అటువంటి ఫేజ్ నుంచే ముందుకు వచ్చి ఉంటారు సో వాళ్ళతో ఇంటర్ గమనిస్తాం మా ఇన్స్టిట్యూట్ చదువుకొని ర్యాంక్స్ వచ్చిన స్టూడెంట్స్ మాకు ఈ విషయంలో సపోర్ట్ చేస్తూ ఉంటారు ఇలా లో ఫీల్ అయ్యే స్టూడెంట్స్ తో కౌన్సిలింగ్ సెషన్స్ అరేంజ్ చేస్తూ ఉంటాము వాళ్ళు వాళ్ళలోగా ఫీల్ అయినప్పుడు ఎలాగా మళ్ళీ దాని నుంచి బ్యాక్ రాగలిగారో ఫీనిక్స్ లాగా ఎలా మళ్ళీ కష్టపడగలిగారో వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తూ ఉంటారు అలాగే అప్పుడప్పుడు మోటివేషన్ సెషన్స్ బై సీనియర్ బ్యూరోక్రాట్స్ అవ్వచ్చు లేకపోతే జన కొన్నిసార్లు ఏమవుతుందంటే స్టూడెంట్ కి మన మోటివేషన్ అవసరం అవసరం లేదు అతని ప్రాబ్లమ్స్ ని జాగ్రత్తగా విని కొన్ని కొన్ని వాటికి సొల్యూషన్ ప్రొవైడ్ చేసినా కూడా దే ఫీల్ హ్యాపీ దే రీగెయిన్ ద స్ట్రెంగ్త్ అండ్ అగైన్ దే ప్రిపేర్ వెరీ వెల్ సో ఇటువంటివి మనం ప్రిపరేషన్ సిస్టమ్ లో మన ఇన్స్టిట్యూషన్ లో ఇంగ్రేన్ చేసాము ఇంటిగ్రేట్ చేసాము సో శరత్ గారు బేసిక్ ఇప్పుడు మీ ఇన్స్టిట్యూట్ కి వస్తే అసలు ఏమేం కోర్సెస్ ఉన్నాయి మాట్లాడదాం ఏం కోర్సెస్ అవైలబుల్ ఉన్నాయి ఏమేం చేయొచ్చు ఎందుకంటే ఇందాక మీరు అన్నట్టు హెచ్ఎస్సి మనకి ఎక్కడ బయట అవైలబుల్ ఉండదు ఏ కాలేజెస్ లో కూడా సో మీ దగ్గర అవైలబుల్ ఉంది సో అట్లా ఏమేం కోర్సెస్ ఉన్నాయి మేడం మీరు చెప్పినట్టుగా ఎక్కువగా తెలుగు స్టేట్స్ లో ఐఐటి హెచ్ఎస్సి కి పర్టికులర్ గా కోచింగ్ అంటూ ఎక్కువ ఎక్కడ ఇవ్వట్లేదు ఎక్కువగా నీట్ ఐఐటి జేఈ కి ఫోకస్ చేస్తూ ఉంటారు ఈవెన్ ఐపీ మ్యాట్ కూడా పెద్దగా ఇన్స్టిట్యూట్స్ లేవు సో ఇన్ఫ్యాక్ట్ నేను ఫస్ట్ లో శరత్ చంద్ర ఐఏఎస్ గారు స్టార్ట్ చేసినప్పుడు ఇందాక చెప్పినట్టుగానే సివిల్ సర్వీసెస్ అంటే ఐఏఎస్ ఐపీఎస్ ఐఏఎస్ కుట్టే విధంగానే కోచింగ్ స్టార్ట్ చేశాను బట్ గ్రాడ్యువల్ గా ఈ కోచింగ్ ఇస్తున్నప్పుడు నేను అబ్జర్వ్ చేసింది ఏంటంటే సోషల్ స్టడీస్ మీద కరెంట్ అఫైర్స్ మీద ఇంగ్లీష్ మీద రైటింగ్ స్కిల్స్ మీద స్టూడెంట్స్ గ్రిప్ లేకపోవడం వలన ఎగ్జామ్ మిస్ అవుతూ ఉన్నారు అందుకనే తర్వాత మనం శరత్ చంద్ర జూనియర్ కాలేజ్ ఎస్టాబ్లిష్ చేసి ఇంటర్మీడియట్ లో హ్యుమానిటీస్ కోర్సెస్ ని ఫోకస్ చేసాం అండ్ హెచ్ఈసి సిఈసి ఎంఈసి ఫోకస్ చేసాం సో ఆ స్టేజ్ నుంచి వాళ్ళకి ఇంగ్లీష్ రైటింగ్ స్కిల్స్ కానీ హ్యుమానిటీస్ మీద కానీ ఇంట్రెస్ట్ పెంచుతూ ఉన్నాం సో ఇందాక చెప్పినట్టుగా మా దగ్గర స్టూడెంట్ 3 to 4 ఇయర్స్ ఉంటారు కాబట్టి మాకు ఎనఫ్ టైం దొరుకుతుంది అన్ని స్కిల్స్ డెవలప్ చేయడానికి ఇంకో కోర్సుకు వస్తే లాంగ్ టర్మ్ కోర్స్ అంటే జనరల్ గా గ్రాడ్యుయేషన్ అయిపోయిన తర్వాత కొంతమంది ఈవెన్ సాఫ్ట్వేర్ లో వర్క్ చేసి వేరే కంపెనీస్ వర్క్ చేసిన తర్వాత కూడా కొంతమంది నా లైఫ్ ఇది కాదు నాకు సివిల్ సిస్టమ్ అని వస్తూ ఉంటారు సో వాళ్ళ కోసం 1 ఇయర్ సివిల్స్ కోచింగ్ ఉంటుంది ఇంకొంతమంది సెంట్రల్ గవర్నమెంట్ కాదు స్టేట్ గవర్నమెంట్ లోనే బెస్ట్ జాబ్ మనం చేయాలి అనుకునే వాళ్ళు గ్రూప్ 1 వస్తుంటారు వాళ్ళ కోసం గ్రూప్ 1 కోచింగ్ ఉంది మా దగ్గర ఓన్లీ కోచింగ్ అనే కాకుండా కొంతమంది ఆల్రెడీ కోచింగ్ తీసుకున్న వాళ్ళు లేదా ఆల్రెడీ చదివిన వాళ్ళు ర్యాంక్ మిస్ అయిన వాళ్ళకి సపరేట్ గా ఎగ్జామ్ ప్రాక్టీస్ దాన్ని టెస్ట్ సిరీస్ అంటాం అంటే వాళ్ళకి సిలబస్ అంతా వచ్చు నేర్చుకున్నారు బట్ ఎగ్జామ్స్ అంత బాగా రాయలేకపోతున్నారు వాళ్ళ కోసం టెస్ట్ సిరీస్ కోర్స్ అని చెప్పి ప్రిలిమ్స్ మెయిన్స్ ప్రాక్టీస్ చేస్తూ ఉంటాం అలాగే కొంతమంది ఎగ్జామ్స్ బాగా రాసినా కూడా ఇంటర్వ్యూ అంటే పర్సనల్ టెస్ట్ లో బాగా పర్ఫామ్ చేయలేకుండా ఉంటారు దానికి చాలా ఫ్యాక్టర్స్ ఉంటాయి అటువంటి వాళ్ళకి మేము ఏంటంటే ఓన్లీ ఇంటర్వ్యూ గైడెన్స్ కూడా కనెక్ట్ చేస్తూ ఉంటాం ఇంటర్వ్యూ గైడెన్స్ కి మాత్రం మా ఫ్యాకల్టీతో పాటు సీనియర్ ఐఏఎస్ ఆఫీసర్స్ ని తీసుకొచ్చి మాక్ ఇంటర్వ్యూస్ కనెక్ట్ చేస్తూ ఉంటాం ఫీడ్బ్యాక్ ఇస్తూ ఉంటాం ఫర్ ఎగ్జాంపుల్ ఈ సంవత్సరం శరత్ చంద్ర ఐఏఎస్ అకాడమీ నుంచి ప్రిలిమ్స్ మెయిన్స్ క్లియర్ చేసి ఇంటర్వ్యూకి వెళ్లే వాళ్ళు 39 స్టూడెంట్స్ ఉన్నారు ఇందులో కొంతమంది మా దగ్గర కంప్లీట్ కోచింగ్ తీసుకున్నారు కొంతమంది ఓల్డ్ టెస్ట్ సిరీస్ గైడెన్స్ తీసుకున్నారు కొంతమంది మెయిన్స్ రాసిన తర్వాత ఇంటర్వ్యూ గైడెన్స్ తీసుకున్న కూడా ఉన్నారు లాస్ట్ ఇయర్ చూసుకుంటే మన దగ్గర ఆల్మోస్ట్ 27 ఇంటర్వ్యూకి వెళ్ళారు వాళ్ళలో లాస్ట్ 3 ఇయర్స్ లో 12 ర్యాంక్స్ వచ్చాయి బట్ మిస్ అయిన వాళ్ళు ఎవరైతున్నారో వాళ్ళకి సిఏపిఎఫ్ కానీ ఐఎన్డి కానీ అదర్ ఎగ్జామ్స్ కూడా రావడం జరిగింది సో మేము మల్టిపుల్ కోర్సెస్ మెయిన్ ఫోకస్ సివిల్ సర్వీస్ కోచింగ్ అయినప్పటికీ కూడా ఇటువంటి స్ట్రీమే ఇటువంటి సిలబస్ తోనే ఉన్న అదర్ ఎగ్జామ్స్ కూడా మేము ఫోకస్ చేయడం జరుగుతుంది సో శరత్ గారు ఫైనల్ గా ఇప్పుడు ఐఏఎస్ కోచింగ్ తీసుకునే వాళ్ళకి మీరు ఏం చెప్తారు అలాగే శరత్ చంద్ర అకాడమీ గురించి కూడా ఐఏఎస్ కోచింగ్ తీసుకోవాలి అనేది మీకు మీ లైఫ్ లో ఏదో ఒక టైంలో సివిల్స్ రాయాలనిపిస్తుంది అది గ్రాడ్యుయేషన్ తర్వాత అనిపిస్తే యూ కెన్ జాయిన్ 1 ఇయర్ కోర్స్ లేదు ఇంటర్ తర్వాత మీకు ఆ ఫీలింగ్ వచ్చినప్పుడు యూ కెన్ జాయిన్ డిగ్రీ ప్లస్ ఐఏఎస్ లేదు 10th అయిన తర్వాతే మనకు అది ఏమనుకున్నప్పుడు ఇంటర్ ప్లస్ ఈ ఫౌండేషన్ కోర్స్ జాయిన్ అవ్వచ్చు బట్ గుర్తుంచుకోండి మీరు ఇంటర్ ప్లస్ ఐఏఎస్ జాయిన్ అయినప్పటికీ కూడా మేము మీతో ఇంటర్ సెకండ్ ఇయర్ లో చాలా కాంపిటేటివ్ ఎగ్జామ్స్ రాయిస్తాం ఎందుకంటే ఏ ఎగ్జామ్స్ రాయకుండా 5 ఏళ్ల పాటు ఐఏఎస్ అవ్వడం అనేది కరెక్ట్ కాదు అదర్ కాంపిటేటివ్ ఎగ్జామ్స్ రాస్తూ ఉండాలి క్రాక్ చేయాలి ఆ తర్వాత కావాలనుకుంటే డిగ్రీలో కంటిన్యూ అవ్వాలి ఇదే నా సజెషన్ అండి ఇన్ఫాక్ట్ ఒకవేళ ఎవరైనా కూడా కోచింగ్ తీసుకోలేకుండా ఎక్కడో మామూలు గ్రామాల్లో ఉంటే అటువంటి వాళ్ళకి ఆన్లైన్ కోచింగ్ కూడా ఇస్తున్నాము ఇన్ఫాక్ట్ మేము సోను సూద్ సార్ కూడా మా అకాడమీ అప్రోచ్ అయ్యారు లాస్ట్ 2 ఇయర్స్ నుంచి సోను సూద్ ట్రస్ట్ వాళ్ళు ఒక 500 స్టూడెంట్స్ శరత్ చంద్ర ఐఏఎస్ అకాడమీలో ఫ్రీగా కోచింగ్ ఇవ్వమని అనడం జరిగింది
సోను సూద్ సార్ చేసే చాట్ యాక్టివిటీస్ తో ఇన్స్పిరేషన్ గా ఫైవ్ స్టూడెంట్స్ ఆన్లైన్ లో కూడా మేము ఫ్రీగా కోచింగ్ ఇస్తున్నాము. సో దీనికి స్కాలర్షిప్ ఎగ్జామ్ కూడా ఉంది. అలాగే ఎవరైతే స్టూడెంట్స్ ఐఏఎస్ కోచ్ తీసుకుందాం అనుకుంటారో బట్ ఎకనామికల్లీ బ్యాక్వర్డ్ అంటే ఫీజు కట్టే విధంగా ఉండరు, వాళ్ళకి ఇంటర్ అవ్వచ్చు, డిగ్రీ అవ్వచ్చు, లేదా వన్ ఇయర్ కోర్స్ అవ్వచ్చు, ఆఫ్లైన్ లో అవ్వచ్చు, ఆన్లైన్ లో కూడా అవ్వచ్చు, వాళ్ళందరికీ కూడా స్కాలర్షిప్ ఎగ్జామ్ పెడుతున్నామండి. ఈ మంత్ మే నెలలో ఎవ్రీ ఇయర్ మేలో ప్రతి సండే మేము ఎగ్జామ్ పెడతాం, స్కాలర్షిప్ ఎగ్జామ్. ఆ ఎగ్జామ్ మీరు రాయొచ్చు. అందులో మీరు టాప్ 5% లో వస్తే మీకు ఆల్మోస్ట్ ఫ్రీ కోచింగ్, అంటే యాక్చువల్ గా టాప్ 3% ఫ్రీ, నెక్స్ట్ 3% 50% డిస్కౌంట్, నెక్స్ట్ 3% 20% డిస్కౌంట్ కూడా మేము ఇస్తున్నాము టు ఎంకరేజ్ బ్రైట్ స్టూడెంట్స్ హూ ఆర్ ఎకనామికల్లీ బ్యాక్వర్డ్. థ్యాంక్ యూ సో మచ్ శరత్ గారు, చాలా విషయాలు మనతో షేర్ చేసుకున్నారు. థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్. థ్యాంక్ యూ మేడం. చూసారుగా ఇది వాళ్ళకి రేట్.